Hello viewers, welcome to our BK Vlog. আজকে আমরা শুটিংও আইছি, প্রায় গরম খুব বেশি। আর লগে দেখরা নি, আমার সব এরা আমার লগে থাকইন সব সময়। আমি যেবায় এইনতেই নবায়। ও, বুঝলি নি? মজা কিচ্ছু হয় নি। ডিগ্রি মাত না, মাততাম না। আর ফাট আর একটা জানো নি, লগ ধরার কারণ আছে। আর আজকে এমন এক ফাট নিছে, তার লাগি আমরা লগ ধরাও লাগে। মজবুরি কিতা করমু। আর আমরা মুইত ভাই দেখরা নি। শিব বললে বউ কবে, বাতি দিন চায় না। আর আইজ আমরার আবুল ভাই আইছইন। আমরা আবুলে কবুল কইয়া বেড়া লাগি গেছিল, আবার আইছে। কে রে, হকলতা বাদ দি আমার গামছা তোরা লুজ করি দেও। অসুস্থ, আপনারা দোয়া করবা আমার লাগি। আর আবুলর শরীর খুব অসুস্থ, দোয়া করবা ভিউয়ার্স। আসলে বাস্তবে আবুলর শরীর খারাপ, এর লাগি। আর শুটিং চলের, খুব গরম, বুঝছইন নি, মানে বেতালা গরম কাকে বলে, যেটা আপনারা ফিল কররা। আর মুহিত ভাই আইজ দেখরায় নি, কুটি মুটি শার্ট লাগাইছইন, জুয়ান মানুষর ইয়ং, আর খাম লই লইছইন আতো। আর সব থাকি বড় জিম্মাদারি এখন মুহিত ভাইর মাথাত। আর মাথায় দেখরা নি কল্লার লাখান। সবচেয়ে থাকি বড় অইলো আমার মাথা, বেরোইন অন্তেই পারে। অয়। আর আইজ আমরা বাক্কা দূরই আইছি, প্রায় এক 7-8 কিলোমিটার দূরই, আরো বেশি। 21 কিলোমিটার। 21 কিলোমিটার। আর লগে আমরার আছইন, জাবির আছইন, সবও আছইন। আর আরেকজন আমরার লগে আইছইন, আমরারে মানে তানর গাড়ি দিও লইয়া আইছইন বাক্কা দূরই। তো তানরেও দেখাইমু। আর রইদ ইতা তো বেতালা, তে কওয়ার মতন নায়। দিলুয়ার ভাই কইছলা একবার আইতা না, বাদে যেমনে হুনছইন খানি আছে, তানরে আর আটকানি গেছে না, দৌড়াইয়া আইছে। খানি একটু খিয়ালি, বুঝছইন নি? খানি ছাড়িয়া লাভ নাই। আপনারা তো বুঝবার আগে খিয়ালি। কারণ দাবত দিন ইয়া পরীক্ষা করিলে একদিন। খানি আলাকে। আমার খানি লইয়া কথাবার্তা তো, খানি না খাইলে অইতো না। আর রইদ ইতাও দেখইন কন্ডিশন। আর বাদে তুমি হামাই গেলে অটোর ভিতরে, এ খালি তুমি তাইন দুইজনে বেটি তুমি লইয়া নামছো, লগে মোহিত থাকবো, আর আজমল ড্রাইভার থাকবো শেষ। বুঝলেন? আচ্ছা, টেঙ্গা মস্তি হিবাজও শেষ নি? অবাধ কিছু কউক্কা, এরা অপেক্ষা কররা। অপেক্ষা করুক, আমি তো এখন নাটকর মুডো, নাটক সেটিং করি আর। দেখা অইবো আপনাদের লগে আবার। তুমি আসি খাবি তো। হাত লম্বা। গরম লাগে রে। আরে, আমি কম্বল দিবার কথা কইছিলাম। আবু না তো। কিতা কইতাম? ও বেগো। এরে, তুই ফেটিকে লড়ে তো। আমার ফেটিকে লড়ে কি? আমার পেটে উঠে কিচ্ছু লড়ে না, না আসি যায়। শুটিংর মরা মরি গেছইন, কিন্তু পেটে খালি পেটে লড়ে। আজমল উঠ, আজমল উঠ, যাই। সামনে উঠ। মরা উঠি গেছে। ও নয়া মরা আর একজন মরদা। ও, দে মুগরো যাই। তুই ঘরে দে, ওরিয়া মরো। ও নয়া মরা আর একজন। আতাটাও, আতাটাও। আতাটাও। ওইছে, ফাঁসি দাও। ও, তোমারে অরিজিনাল মরা দেখা যার, দিও। আসসালামু আলাইকুম। আশা করি সব ভালা আছো, আমরা আছি ভালা। আমরা খানো তৈয়ারি ভাই, তিনজন কি মাত্র? আসসালামু আলাইকুম। ওই তো চুরি করি যাইয়ার আইজ। বহুত টেকা আইজ। অইছে চুরি আইজ। আইজ অইছে চুরি। পুরা পরে মানে বাদামও অইতে পারে, আল্লাহ জানইন কিতা অর। আল্লাহ খালি হেফাজত করতা। পুরা দিন রইদ খাইতে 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 আইজ আর ক্যামেরা করছি, আইজ রইদো বইয়া করতে লাগছে ক্যামেরা ছাতি ধরিয়া। আর ও এখন কিছু সেবা করছে, বাক্কা আরাম লাগের এখন মোটামুটি। না নি? চুরি অইছে কিছু, সাউকারি চুরি। আর চুরি কইস না, চুরি কইতে কিতা? যেমন বালা জিনিস কর আর কি, আহনাইন তোরে। বালা জিনিস চুরি জিনিস বেটা বারবার করে, এটা শরম। কিন্তু চুরির কোনোদিন সিন করছি না। আর চুরি ইখান ছাড়ি দেস না, শরম করে না চুরি ইখান কইতে। শরম কিতা করতো? মানষরে দেখিয়ার মানষে চুরি করছে আর কর সারারে। এক অভিনেতা। মোটামুটি ই উগারো ইতা ফারা মাল দেওয়া লাগে, বুঝছো না নি? ফেটুসার মুকাম। ফেটুসার মুকাম, ওনারা কাছে চান্দা উন্দা দেইন, ফেটুসার মুকামো। তে আমরার ও মুকামো দিলাইবা। আর বিশেষ করি আমরা আইজ বাক্কা কয়দিন থাকি শুটিং করি, আর আমি আসলাম, গুয়াহাটিত গেছলাম কি তোরা, মানে, জিনিস কিনা মানে, শুটিংর সরঞ্জাম কিছু কিনা। কিছু কিনা। তো গতকালকে আইছি আমি, আইয়া তো দিনও চাইছি না, একটু ঘুমাইতাম, আর ঘুমাইতাম পারছি না, আমার পিসি একজন মারা গেছইন, যার কারণে আর ঘুম অইছে না। আজকেও মানে ঘুম ঘুম করের, মোটামুটি একটা শুটিং কমপ্লিট অওয়ার পথে আর কি। তে দোয়া করবা যাতে আমরা কমপ্লিট শেষ করি, আপনার তো শুক্রবারটা ঠিক থাকে, শুক্রবারে যাতে আমরা ভিডিওটা আপলোড দিতাম পারি। আর আমরা বরাক কণ্ঠ সবর লাগি দোয়া করবা। আর আপনারা প্রায় সময় প্রশ্ন করইন, আবুল আইলো না কেনে, গুছানি, অমুক গুছানি, আবুল দেখরানি আপনাদের সামনে। আবুল হাজির, লুকমানও পাইবা আপনারা, লুকমানও তো আর নিজর প্রয়োজনে গেছে গিয়া, ডিমাপুর গেছে, আইবো। সব বরাককণ্ঠত আল্লায় দিলে আমরার কুনু দরবার উরবার নাই, বুঝছইন নি? ইতা চিন্তা আপনারা করবা না যে দরবার লাগলো নি, ঝগড়া লাগলো নি, বা আমরা আগলি যাইয়ার নি, ইলা কিচ্ছু নাই, আমরা সব এক জাগাত আছি। আপনাইনতর দোয়ায় আমরার শুটিংর বহুত সরঞ্জাম কিনা অইছে, গুয়াহাটিত গেছলা ডাইরেক্টর, ইয়া বহুত জিনিস কিনছইন। আর খাস করি দোয়া করবা আমরার লাগি যাতে আরো আগেদি যাইতে পারি আমরা। আর এখন রিয়াজ, সলমান তারা কিছু কইবা। আগামী ব্লগো আমরা কিছু সরঞ্জাম দেখাইমু সবরে। এবার আমরা নতুন কিছু জিনিস কিনছি, ভিডিও মানে আপনাইনতরে যাতে ক্লিয়ার ভিডিও দিতাম পারি, তো ভালা কোয়ালিটির ভিডিও দিতাম পারি, ওই যে আমরা একটু দামি ক্যামেরা কিনছি। আপনার ইতাও সব কিছুর পিছনে আপনাইনতর ভালোবাসা থাকায় আমরা অতটুকু যাইতাম পারছি। আর আমরার অনুরোধ থাকলো, আপনারা এক কাজ করবা, আমরার ভিডিওগুলা মানে ফেসবুকো, হোয়াটসঅ্যাপো ওগুলা শেয়ার করবা, শেয়ার করি আমরারে একটু সহযোগিতা করবা, যেগুলো আমরারে অন্তর থাকি ভালা পায়। ঠিক আছে, আইজকুর লাগি মনে কয় অনো সমাপ্ত, নানি? ধন্যবাদ।